ప్రైజ్ ద లార్డ్. క్రీస్తు పేరిట అందరికీ వందనములు. క్రీస్తు సాక్షి అను మా యూట్యూబ్ ఛానల్ను ఈరోజు క్రొత్తగా వీక్షిస్తున్న వారైతే మా యూట్యూబ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి, అనేక మందికి షేర్ చేయండి. ఈరోజు దేవుని వాగ్దానము ఎఫెసీయులకు రాసిన పత్రిక 3వ అధ్యాయము 16వ వచనము. క్రీస్తు మీ హృదయములలో విశ్వాసము ద్వారా నివసించున్నట్లుగాను. ప్రైజ్ లార్డ్. క్రీస్తు మీ హృదయములలో విశ్వాసము ద్వారా నివసించున్నట్లుగాను అంటే ఆయనకు తగినట్టుగా నడుచుకోవాలి. ఆనందముతో కూడిన పూర్ణమైన ఓర్పును దీర్ఘశాంతమును కనపరుచున్నట్లు ఆయన మహిమ శక్తిని బట్టి సంపూర్ణ బలముతో బలపరచబడాలి. ఎందుకంటే మనలను బలపరచువాని యందే సమస్తమును చేయగలము. క్రైస్తవ జీవితం ఆది నుంచి అంతం వరకు విశ్వాస జీవితమే. క్రీస్తులో అలా నమ్మకం ఉంచుతూ ఉంటే ఆయన మన హృదయాన్ని తన ఇల్లుగా ఎంచి దానంతటిలో ఎలాంటి సంకోచం లేకుండా కాపురం ఉంటాడు. పాప విముక్తి, రక్షణ విషయంలో మనం ఆయన్ను నమ్మినట్టయితే మనలో పూర్తిగా నిండి మన అంతరంగాలను పూర్తిగా ఆవరిస్తాడని కూడా నమ్మకం పెట్టుకోవాలి. అలా చేయడం తనకిష్టమని ఆయన వెల్లడించాడు. కాబట్టి ఆయన అలా చేస్తాడని నమ్మకం ఎందుకు ఉంచకూడదు? విశ్వాసులందరిలోనూ క్రీస్తు నివసిస్తున్నాడు. రోమాపత్రిక 8వ అధ్యాయము 9 నుండి 10 వచనాలలో దేవుని ఆత్మ మీలో నివసించి ఉన్న ఎడల మీరు ఆత్మ స్వభావము గలవారే గాని శరీర స్వభావము గలవారు కారు. ఎవడైనను క్రీస్తు ఆత్మ లేనివాడైతే వాడు ఆయన వాడు కాడు. క్రీస్తు మీలో ఉన్న ఎడల మీ శరీరము పాప విషయమై మృతమైనది గాని మీ ఆత్మ నీతి విషయమై జీవము కలిగి ఉన్నది అని. కాబట్టి విశ్వాసులందరిలోనూ క్రీస్తు ఉన్నాడు. క్రీస్తు మనలో ఉన్న మనం ఆయన్ను మన హృదయంలో ఒక మూలన చిన్న గదిలో అతిథిలాగా ఉంచేయడం సాధ్యమే. ఇల్లంతటినీ మన అంతరంగంలోని ప్రతి భాగాన్ని స్వాధీనం చేసుకోవడం క్రీస్తుకి ఇష్టం. ఇల్లంతా ఆయనదే అని మనది కాదని మనం గుర్తించాలి. అంటే మన హృదయమంతా ఆయనదని మనం గుర్తించాలి. మన విధేయత, వినయం, ప్రేమపూర్వకమైన సహనం ఆయన కోరుకున్నాడు. మన హృదయంలో ప్రభువుగా ఉండి మన పనులన్నిటినీ ఏలాలని కోరుతున్నాడు. ఆయనే రారాజు. మన హృదయాలను తన సింహాసనం ఉండే భవనంగా చేసుకోవాలని చూస్తున్నాడు. దేవుని ఆత్మ మనకు శక్తినిచ్చి బలపరిస్తేనే ఇది సాధ్యం. మనలో కార్యసాధకమైన తన శక్తి చొప్పున మనం అడుగు వాటి అన్నిటికంటేను ఊహించు వాటి అన్నిటికంటేను అత్యధికముగా శక్తిగల దేవునికి క్రీస్తు యేసు మూలముగా సంఘములో తరతరములు సదాకాలము మహిమ కలుగునుగాక. ఆమెన్. గాడ్ బ్లెస్ యు ఆల్.